SKB Shots qualifier 1 IPL 2022 Eden Gardens Kolkata Gujarat Titans versus Rajasthan Royals, the Western Derby అని మనం చెప్పుకోవాలి. అండ్ ఇరు జట్లు కూడా అద్భుతమైన రిజల్ట్స్ తో GT of course లీగ్ టాపర్స్ అండ్ అలాగే రాజస్థాన్ రాయల్స్ వాళ్ళు సెకండ్ ప్లేస్ లో నిలిచారు courtesy their net run rate over Lucknow Super Giants. సో ఫస్ట్ ప్లేస్ లో ఎండ్ అయిన వాళ్ళకి ఎప్పుడు కూడా ఒక అడ్వాంటేజ్ అనేది ఉంటుంది. ఒకవేళ వాళ్ళు క్వాలిఫైర్ 1 ఓడిపోయినా కూడా క్వాలిఫైర్ 2 వాళ్ళకి రెడీగా ఉంటుంది, విచ్ ఇస్ అ గుడ్ థింగ్. ఎందుకంటే టాప్ 2లో వచ్చినప్పుడు అదనపు అడ్వాంటేజ్ అనేది ఇవ్వాలి. కాకపోతే ఇక్కడ ఒక డిసడ్వాంటేజ్ కూడా ఉంది. ఒకవేళ వర్షం పడి మ్యాచ్ కనుక రద్దయిందంటే లీగ్ టాపర్స్ గా ఉన్న గుజరాత్ టైటన్స్ ఉన్నారు కాబట్టి వాళ్ళు డైరెక్ట్ గా ఫైనల్స్ కి వెళ్తారు. రాజస్థాన్ రాయల్స్ వచ్చి ఇక్కడ ఎలిమినేటర్ ఆడాల్సి వస్తుంది, క్వాలిఫైర్ 2 ఆడాల్సి వస్తుంది. సో ఆ ఒక్క పాసిబిలిటీని మాత్రం ఇక్కడ అర్థం చేసుకోవాలి. రిజర్వ్ డే అనేది ఓన్లీ ఫైనల్స్ కి మాత్రమే ఉంది. క్వాలిఫైర్ 1 ఎలిమినేటర్, క్వాలిఫైర్ 2కి రిజర్వ్ డే లేదు. ఒకవేళ కనుక వర్షం పడి అంతరాయం కలిగిందంటే కనుక ఎక్స్ట్రా టైం, డక్వర్త్ లూయిస్ ఇవన్నీ వెళ్తాయి. అప్పటికి కూడా మ్యాచ్ రాదు, మ్యాచ్ వెళ్ళదు ముందుకు అనుకుంటే కనుక హూసోవర్ ఇస్ ప్లేస్డ్ బెటర్ పాయింట్స్ టేబుల్లో వాళ్ళకి అడ్వాంటేజ్ అనేది కనిపిస్తుంది. రెయిన్ గురించి ఎందుకు చెప్పారంటే కోల్కతాలో వర్షం పడే సంభావనలు ఉన్నాయి కాబట్టి. వర్షం పడకుండా మంచి మ్యాచ్ దొరికింది అనుకుంటే కనుక ఒకవేళ మంచి ఓవర్కాస్ట్ కండిషన్స్ లాంటివి ఉన్నాయంటే అక్కడ అడ్వాంటేజ్ ఇక్కడ డెఫినెట్గా ఫాస్టర్ బౌలర్స్ ఉంటుంది. ఇరు జట్లలోనూ మంచి ఫాస్ట్ బౌలర్స్ ఉన్నారు. ఇక్కడ ట్రెంట్ బోల్ట్, ప్రసిద్ధ్ కృష్ణ, ప్రాబ్లీ ఉబెద్ మెకాయ్. అండ్ అలాగే గుజరాత్ టైటన్స్ లో చూసుకుంటే కనుక వాళ్ళకి షమి, అల్జర్ జోసెఫ్ స్లాష్ లాకీ ఎవరైతే వాళ్ళు, హార్దిక్ పాండ్యా మైట్ ఎవరి కన్సిడర్ టు బౌల్ ఒకవేళ సిచ్యువేషన్స్ ఫేవరబుల్ గా ఉంటే. సాంగ్వాన్ కానీ లేదా యష్ దయాల్ కానీ వాళ్ళకి అవైలబుల్ గా కనిపిస్తూ ఉన్నారు. అండ్ ఓవరాల్ గా పిక్చర్ చూసుకుంటే కనుక మెయిన్ ప్లేయర్స్ గురించి మనం మాట్లాడుకుంటే గుజరాత్ టైటన్స్ దగ్గర నుంచి హార్దిక్ పాండ్యా, రషీద్ ఖాన్ అండ్ శుభ్మన్ గిల్. వై శుభ్మన్ గిల్? హీ నోస్ దట్ సర్ఫేస్. లీగ్ IPL లాస్ట్ టైం కోల్కతా నైట్ రైడర్స్ దగ్గర ఉన్నప్పుడు అండ్ అలాగే అంతకుముందు ఉన్నప్పుడు దో మీరు అనొచ్చు ఎక్కువ అక్కడ ఈడెన్ గార్డెన్స్ లాస్ట్ 2 seasons గా మ్యాచెస్ జరగలేదు కాబట్టి, బట్ స్టిల్ ఆ సమ్ ఫెమిలియారిటీ అయితే ఖచ్చితంగా ఉంటుంది అనేది మనం భావిద్దాం. ఒకవేళ తను ఎక్కువ ఆడినా ఆడకపోయినా ఏం జరిగినా ఏం జరగకపోయినా అవన్నీ పక్కన పెడితే కనుక. అండ్ ఆల్సో ఇక్కడ రాజస్థాన్ రాయల్స్ గురించి చూసుకుంటే జాస్ బట్లర్ ఆబ్వియస్లీ, సంజు శాంసన్ అండ్ అలాగే యుజ్వేంద్ర చహల్. కోల్కతా నైట్ రైడర్స్ ఎప్పుడెప్పుడైతే ఈడెన్ గార్డెన్స్ లో ఆడారో వాళ్ళ స్పిన్ కి పెద్ద పీట వేశారు. వాడు ఇప్పుడు మ్యాచ్లు అక్కడ IPL పరంగా జరగలేదు కాబట్టి ఆ పిచ్ అనేది ఎట్లా రియాక్ట్ అవుతుంది అనేది తెలియదు. సో టాస్ గెలిచిన వాళ్ళు ప్రాబ్లీ దే మైట్ బి లిటిల్ కన్ఫ్యూజ్డ్. ఆ పిచ్ ని పూర్తిగా చూసి డ్రైగా ఉందా, కండిషన్స్ ఎలా ఉన్నాయి, వర్షం పడితే కనుక మళ్ళీ ప్రాబ్లమ్స్ వస్తాయని చెప్పేసి దే మైట్ ఎలెక్ట్ టు ఫీల్. అది కూడా చూసుకోవాలి ఏం జరగబోతుంది. క్రూషియల్ బ్యాటిల్స్ విషయానికి మనం వచ్చేస్తే కనుక డెఫినెట్లీ మల్టిపుల్ క్రూషియల్ బ్యాటిల్స్ ఉన్నాయి ఇక్కడ. ఎస్పెషలీ మనం బోల్ట్ వర్సెస్ గిల్ చూసుకుంటే, ట్రెంట్ బోల్ట్ రైట్ హ్యాండ్ బ్యాట్స్మెన్ చాలా అద్భుతంగా రౌండ్ ద వికెట్ వచ్చి స్వింగిల్ తిప్పడం, బోల్డ్ చేయడం అది కూడా చూస్తూ ఉంటాం. అలాంటిదే ఇక్కడ శుభ్మన్ గిల్ ఇన్కమింగ్ డెలివరీ కొన్నిసార్లు ట్రబుల్ చేసింది కాబట్టి అట్లాంటివి ఏమన్నా విత్ ది యాంగిల్ ఒకటి లోపలికి వచ్చి ఒకటి స్ట్రైట్ అయిందంటే శుభ్మన్ గిల్ ఇరుక్కుంటాడా అనే ఒక బ్యాటిల్ చాలా బాగుంటుంది. అట్ ద సేమ్ టైమ్ యూ హ్యావ్ యుజ్వేంద్ర చహల్, తను మిల్లర్కి అగేన్స్ట్ గా, అండ్ అలాగే అశ్విన్, హార్దిక్ పాండ్యాకి అగేన్స్ట్ గా. ఇవి కూడా 2 మంచి బ్యాటిల్స్. ఎందుకంటే మిడిల్ ఓవర్స్ లో స్పిన్నర్స్, రాజస్థాన్ రాయల్స్ స్పిన్నర్స్ యూజ్ చేసుకొని ముందుకు రావడం అనేది చూస్తూ వచ్చాం మనం. అండ్ అట్ ద సేమ్ టైం 5 క్వాలిటీ బౌలర్స్ వాళ్ళ దగ్గర ఎక్కువ ఉండేట్టుగా వాళ్ళు మెయింటైన్ చేసుకుంటూ వస్తారు కాబట్టి విత్ స్పిన్ దే డెఫినెట్లీ కెన్ ట్రబుల్ ఎనీ బ్యాటింగ్ లైన్. సో అలాంటి స్పిన్ ఉన్నప్పుడు అలా మిడిల్ ఓవర్స్ లో వచ్చినప్పుడు మీకు మిడిల్ ఆర్డర్ లో హార్దిక్ అండ్ అలాగే మిల్లర్ ఉంటారు కాబట్టి వాళ్ళకి అగేన్స్ట్ గా ఈ ఒక బ్యాటిల్ చాలా ఇంట్రెస్టింగ్ గా ఉంటుంది. అండ్ ఆల్సో అట్ ద సేమ్ టైం మీరు ఒకవేళ గుజరాత్ టైటన్స్ బౌలింగ్ లైన్ చూస్తే there is షమి ఒకవేళ ఇఫ్ హీ గోస్ ఫేస్ టు ఫేస్ విత్ బట్లర్ అది ఎలా ఉండబోతుంది. బట్లర్ స్టార్టింగ్ 7 matches అద్భుతంగా ఆడాడు. ఆ తర్వాత 7-8 matches లో అలాంటి పర్ఫార్మెన్స్ లేదు. 130-140 పరుగులు మాత్రమే చేశాడు. ఫస్ట్ 7 matches దాదాపు 500 పరుగులు చేశాడు. సో ఆ డిప్ ఆఫ్ ది ఫార్మ్ అనేది డెఫినెట్ గా ప్లే ఆఫ్స్ మీద కూడా ప్లే అవుతూ ఉంటుంది. బట్ రాజస్థాన్ రాయల్స్ వాంట్ జాస్ బట్లర్ టు ఫైర్ బిగ్ వే, ఎస్పెషలీ ఇటువంటి పరిస్థితుల్లో వెన్ దే డోంట్ నో వాట్ ఈస్ గోయింగ్ టు హ్యాపన్, వెదర్ ఇంటర్వ్యూని కొంచెం డ్రామాలు చేస్తుంటే కనుక. అలాగే మనం అబ్జర్వ్ చేసుకుంటే కనుక రాజస్థాన్ రాయల్స్ దగ్గర సంజు శాంసన్, అండ్ సంజు శాంసన్ అనగా లెగ్ స్పిన్ మనకు గుర్తుకొస్తుంది. రషీద్ ఖాన్ ఇస్ ఆల్రెడీ దేర్. రషీద్ ఖాన్ వర్సెస్ సంజు శాంసన్ బ్యాటిల్ కూడా చాలా బాగుంటుంది. ఎక్స్ ఫ్యాక్టర్స్ గురించి మాట్లాడుకుంటే సిమ్రన్ హిట్మైర్ విల్ డెఫినెట్లీ బీ ఎన్ ఎక్స్ ఫ్యాక్టర్. అండ్ హ్యాపీ ఫేజ్ ఆఫ్ హిస్ లైఫ్ లో ఉన్నాడు. న్యూ బార్న్ తనకి వాళ్ళ ఫ్యామిలీలోకి ఎంటర్ అవ్వడం మనం చూసాము. హీ వెంట్ బ్యాక్ అండ్ హీ కేమ్ అగైన్. అండ్ అటువంటి పరిస్థితిలో he is definitely raring to go. Rajasthan Royals వాళ్ళు ప్లే ఆఫ్స్ 2018 తర్వాత మళ్ళీ రీచ్ అయ్యారు. క్వాలిఫైర్ 1 ఆడబోతున్నారు. మళ్ళీ వాళ్ళు ఒక 14 ఏళ్ల తర్వాత ట్రోఫీ గెలుద్దామని చెప్పేసి వాళ్ళ ఆలోచనలో వాళ్ళు ఉన్నారు కాబట్టి హిట్మైర్ వాంట్స్ టు కాంట్రిబ్యూట్ బిగ్ వే. అలాగే
మనం ఇటువైపు చూసుకుంటే కనుక గుజరాత్ టైటన్స్లో చూసుకుంటే దేర్ ఎక్స్ ఫ్యాక్టర్ ప్రాబబ్లీ ఈజ్ హార్దిక్ పాండ్యా. ఎందుకు ప్రాబబ్లీ అని చెప్పానంటే కనుక హార్దిక్ పాండ్యా హ్యాస్ అ లాట్ ఆఫ్ పాయింట్స్ టు ప్రూవ్. తన బౌలింగ్, తన బ్యాటింగ్ అవన్నీ లీగ్ దశలో తను ప్రూవ్ చేశాడు. అండ్ దట్స్ వై యూ గాట్ అ కాల్ అగైన్ ఇండియన్ టీమ్కి. అండ్ క్యాప్టెన్సీ కాల్ కూడా ఒకటి ఉంది, అది కూడా తను బాగానే చేశాడని చెప్పేసి మనం అనుకోవాలి. సో ఇలాంటి దశల్లో ఇఫ్ హార్దిక్ పాండ్యా కెన్ బౌల్, బ్యాట్ అండ్ లీడ్ సైడ్ వెల్, అండ్ అది డెఫినెట్గా గుజరాత్ టైటన్స్ కోరుకుంటారు ముందుండి హార్దిక్ పాండ్యా వాళ్ళని నడిపించాలి అని చెప్పి. సో ఇది ఎక్స్ ఫ్యాక్టర్స్ గురించి మనం మాట్లాడుకున్నాం, క్రూషియల్ బ్యాటిల్స్ గురించి మనం మాట్లాడుకున్నాం. బట్ లెట్స్ టాక్ అబౌట్ ద టీమ్ బ్యాలెన్సెస్. ఇప్పుడు రాజస్థాన్ రాయల్స్ చూసుకుంటే చహల్, అశ్విన్, బోల్ట్, ప్రసిద్ధ్ అండ్ ప్రాబ్లీ మెకాయ్ అనుకున్నాం అనుకోండి. 7, 8, 9, 10 లెవెల్ వాళ్ళు బౌలర్స్ ఉన్నారు, 5 కంప్లీట్ బౌలర్స్ ఉన్నారు వాళ్ళకి. అండ్ ఒకవేళ కనుక 6th బౌలింగ్ ఆప్షన్ వాళ్ళకి కావాలి అంటే దర్ ఇస్ ఓన్లీ రియాన్ పరాగ్. సో ఒక ప్రాపర్ 6th బౌలింగ్ ఆప్షన్ లేదు. అదే మనం ఇటు చూసుకున్నాం గుజరాత్ టైటన్స్కి చూసుకుంటే కనుక అల్జరీ కానీ, లాకీ కానీ ఒకళ్ళు ఆడతారు, షమి ఆడతాడు, అండ్ ఇంకొక ఇండియన్ ఫాస్ట్ బౌలర్ ఆడతారు. 3 ఫాస్ట్ బౌలర్స్ ఉన్నారు వాళ్ళ దగ్గర, ఎటువంటి సందేహం లేదు అందులో. రషీద్ ఖాన్ ఉన్నాడు వాళ్ళ దగ్గర బౌలింగ్ వేయడానికి. సో యు ఆర్ హ్యావింగ్ 4 ప్రాపర్ బౌలర్స్ మీకు. ఎందుకంటే రషీద్ ఖాన్ 7లో ఆడతాడు, అండ్ దెన్ యూ హావ్ సాయి కిషోర్ అలాంగ్ విత్ హిమ్, తను కూడా స్పిన్ వేయగలడు. బట్ తన లేకపోతే వేరే ఫాస్ట్ బౌలర్తో వెళ్ళాలని కాల్ కూడా తీసుకుంటారు, డిపెండింగ్ ఆన్ ద సర్ఫేస్ అండ్ ఎలా ఉండబోతుంది ఏంటి అని చెప్పేసి. కొంచెం 2 పేజ్గా ఉందంటే కనుక కిషోర్ కెన్ బి ఎ వెరీ వెరీ గుడ్ బౌలర్. సో అవి అక్కడ ఆ ఆప్షన్స్ కూడా కనిపిస్తున్నాయి. బట్ దే ఆల్సో హ్యావ్ అ బౌలర్ ఇన్ ఫార్మ్ ఆఫ్ హార్దిక్ పాండ్యా, దే ఆల్సో హ్యావ్ అ బౌలర్ ఇన్ ఫార్మ్ ఆఫ్ తెవాతియా. ఎక్కడన్నా ఇబ్బందులు జరిగితే కనుక బౌలింగ్ ఆప్షన్స్లో ఎక్కువ రిసోర్సెస్ అనేవి మనం అబ్జర్వ్ చేసుకుంటే గుజరాత్ టైటన్స్ దగ్గరే ఉన్నాయి. రాజస్థాన్ రాయల్స్ బ్యాటింగ్ రిసోర్సెస్ చూసుకుంటే కనుక దేర్ హెవీలీ రిలయంట్ ఆన్ జాస్ బట్లర్, అండ్ ఆ తర్వాత దే వాంట్ సిమ్రన్ హెట్మాయర్ ఆర్ సంజు శాంసన్ టు ప్రొవైడ్ దట్ స్టార్ట్. యశస్వి జైస్వాల్ లాస్ట్ 2-3 మ్యాచెస్ బాగా ఆడాడు కాబట్టి తన మీద కూడా హోప్స్ ఉంటాయి. సో జైస్వాల్, బట్లర్, ఆ తర్వాత సంజు శాంసన్, దేవదత్ పడికల్, అండ్ దెన్ యూర్ హ్యావింగ్ హెట్మాయర్ at 5. సో రియాన్ పరాగ్ దగ్గర కూడా ఎక్స్పెక్టేషన్స్ ఉంటాయి. అశ్విన్ 50 కొట్టాడు, బాగా ఆడుతున్నాడు కాబట్టి అశ్విన్ ఇస్ ఆల్సో ద లాస్ట్ మ్యాచ్ చెన్నైకి అగేన్స్ట్ గా ఫినిష్ కూడా చేశాడు, అశ్విన్ ఉన్నాడు వాళ్ళకి. అదే ఇక్కడ గుజరాత్ టైటన్స్ చూసుకుంటే కనుక ఎక్స్ప్లోజివ్ బ్యాట్స్మెన్ ఎవరు లేకపోయినా సూపర్ కాంట్రిబ్యూషన్స్ ఇచ్చే సహా ఉన్నాడు, ఫామ్ కనబరిచిన గిల్ ఉన్నాడు. మ్యాచ్ వైడ్ కొంచెం తొందరగా అవుట్ అయిపోతున్నా కూడా అదే హార్దిక్ పాండ్యా వాజ్ డూయింగ్ వెల్. మిల్లర్ కూడా బాగానే 6లు గట్టి హిట్లు కొట్టడం చూసాం మనం. సో వాళ్ళ దగ్గర బ్యాటింగ్ ఉంది. బట్ ఆప్షన్స్ పరంగా తెలిస్తే వాజ్ ఆల్సో ఫినిష్ మ్యాచెస్. సో బ్యాటింగ్ పరంగా చూసుకుంటే కనుక ఇద్దరు కూడా కొంచెం హాలోస్ ఉన్నాయి వాళ్ళ బ్యాటింగ్ లైనప్లో, బట్ ఇట్స్ ఫైన్. కానీ బౌలింగ్లో మాత్రం హార్దిక్ పాండ్యా హస్ గోట్ మోర్ రిసోర్సెస్. కానీ ఆ రిసోర్సెస్కి ఆపోజిట్గా నుంచుందెవరు? యుజ్వేందర్ చహల్ అండ్ అశ్విన్. ఫినామినల్ ఫామ్లో యుజ్వేందర్ చహల్ ఉన్నాడు, అండ్ పర్పుల్ క్యాప్ తీసుకొని ముందుకెళ్లే విధంగా కూడా తను ఆలోచిస్తున్నాడు. అశ్విన్ అద్భుతమైన కంటైన్ చేసుకుంటూ ఒక జంప్స్ ఆఫ్ డెలివరీస్ వేస్తూ తను కూడా అక్కడ వికెట్లు సాధిస్తున్నాడు. కాబట్టి ఆ హాలో ఏదైతే మనం మాట్లాడుకున్నామో దాన్ని వీళ్ళిద్దరు ఖచ్చితంగా ఫీల్ చేస్తారు. సో ఇట్ ఇస్ ప్రాబబ్లీ హౌ గుజరాత్ టైటన్స్ బ్యాటర్స్ విల్ ఫేస్ అశ్విన్ అండ్ అలాగే ఇక్కడ చహల్ అనేది మ్యాచ్ డిసైడ్ చేయొచ్చు. రషీద్ ఖాన్ అగేన్స్ట్ కూడా అదే ఒక రిసోర్స్ ఉంది గుజరాత్ టైటన్స్కి. బట్ రషీద్ ఖాన్ మనం ఈ మ్యాచ్లో చూసుకుంటే కనుక ఎకనామికల్గా తను ఆడేసి ఎక్కువ వికెట్లు ఇవ్వకుండా ప్లాన్ చేస్తున్నారు. అండ్ అది వాళ్ళకి ఒక రకంగా చెప్పాలంటే ఇట్స్ ఓకే ఫర్ గుజరాత్ టైటన్స్, ఎందుకంటే వికెట్లు తీసేవాళ్ళు వేరే వాళ్ళు ఉన్నారు కాబట్టి. శుభ్మన్ గిల్ మీద హెవీగా రిలై అవుతారు. అగైన్ మనం చెప్పుకున్న ఒకటే కారణం, ఒకవేళ కర్టైల్డ్ మ్యాచ్ ఏంటంటే కనుక డక్వర్త్ దిస్ విల్ కమ్ ఇంటూ పిక్చర్ కాబట్టి. సో టీమ్స్ చూసుకుంటే కనుక ఆర్ఆర్ ప్రాబ్లీ దిల్ గో విత్ స్ట్రైట్ ఫార్వర్డ్ స్క్వాడ్. జాస్ బట్లర్, యశస్వి జైస్వాల్, దేవదత్ పడికల్, సంజు శాంసన్, రియాన్ పరాగ్, సిమ్రన్ హెట్మాయర్, అశ్విన్, చహల్, బోల్ట్, కృష్ణ అండ్ మెకాయ్. అలాగే ఇక్కడ గుజరాత్ టైటన్స్ చూసుకుంటే కనుక దే హావ్ మల్టిపుల్ ఆప్షన్స్ వాళ్ళకి. బట్ టాప్ 3 అదే ఉంటారు, సహా, గిల్, వేడ్ అండ్ హార్దిక్ పాండ్యా at 4, మిల్లర్ at 5. ఆ తర్వాత దే లెగన్ ఫిగర్ అవుట్, ఒకవేళ తెవాతి at 6, రషీద్ ఖాన్ at 7 కరెక్ట్గానే ఉందా అని చూస్తారు. దే కెన్ ఆల్సో ప్లే అనదర్ బ్యాటర్. ఒకవేళ కనుక వాళ్ళకి హార్దిక్ పాండ్యా బౌలింగ్ వేస్తాడు, తెవాతి చేతి కూడా బౌలింగ్ వేయించవచ్చు అనుకుంటే కనుక దే కెన్ డెఫినెట్లీ గెట్ సంబడి లైక్ అభినవ్ మనోహర్ సాధారణంగా నేను బౌలింగ్ మన ఆ బ్యాటింగ్ లైనప్లో తీసుకొని రావచ్చు. సాయి సుదర్శన్ బ్యాటింగ్ లైనప్లో తీసుకొని రావచ్చు. ఇఫ్ అట్ ఆల్ దే హ్యావ్ టు గో బ్యాంగ్ బ్యాంగ్ అండ్ ఇందాక మనం చెప్పుకున్న రెయిన్ ఫ్యాక్టర్ని కన్సిడర్ చేసుకుంటే కనుక. ఆ తర్వాత షమి, అల్జరీ, రషీద్ ఖాన్ ఎలాగో ఉన్నారు వాళ్ళకి, విత్ ఒక ఇండియన్ ఫాస్ట్ బౌలర్ని కూడా తీసుకుంటారు. సో దిస్ లుక్స్ లైక్ గుడ్ స్క్వాడ్ గుజరాత్ అండ్ ఆర్ఆర్కి. ఇందాక అన్నట్టుగానే ఇట్స్ ఆల్ అబౌట్ స్పిన్ వర్సెస్ మిడిల్ ఆర్డర్ అండ్ బ్యాలెన్స్ పరంగా చూసుకుంటే కనుక బోత్ ఆర్ ఈవినింగ్ అవుట్ ఈచ్ అదర్. సో ఆ రకంగా చెప్పుకోవాలంటే మొమెంటం క్యారీ ఫార్వర్డ్ చేసే విధంగా ఎవరు ముందుకు వెళ్తారనేది చూడాలి. దర్ ఇస్ ప్రెషర్ ఆన్ బోత్ ఆఫ్ దెమ్. అండ్ న్యూస్ సైడ్ గుజరాత్ టైటన్స్ కాబట్టి వాళ్ళు ఆడిన తీరు చాలా బాగుంది. ఇన్ఫాక్ట్ ఎందుకు వాళ్ళకి కొంచెం ఒక టిప్ ఆఫ్ ఎక్స్ట్రా ఉంది ఫేవరెట్స్గా అంటే కనుక వాళ్ళు ఆడిన తీరు. నోబడీ గివ్ దెమ్ ఎ ఛాన్స్ అండ్ వాళ్ళు ఇప్పుడు లీగ్ టాపర్స్ హియర్ అండ్ నౌ దే వాంట్ టు గెట్ ఇన్ టు ద ఫైనల్స్. సో ఆ విధంగా చూసుకుంటే కనుక జస్ట్ బికాస్ ఆఫ్ ద బ్యాటింగ్ హాలో దట్ దే హ్యావ్, రాజస్థాన్ రాయల్స్ ఇంకా కొంచెం ఎక్కువగా ఇంపాక్ట్ చేయొచ్చా గుజరాత్ టైటన్స్ అనే ఆలోచనలు వినిపిస్తూ ఉన్నాయి. బట్ అగైన్ ఇట్ ఆల్ డిపెండ్స్ ఆన్ చహల్ అండ్ అశ్విన్. మీరే అనుకుంటున్నారు?